అదంతా మీరే చేసినారా? అవును పార్వతి, నేనే జంగం దేవరిని రప్పించాను. లేదంటే నీలాంబరిని చూడగానే ఈ ఇంటి పెద్ద కోడలని ఎలా చెప్తాడు? ఇంట్లో నల్లపూసల తంతు జరుగుతుందని ఎలా అడగగలుగుతాడు? నిజమే. ఆశపడ్డ నీలాంబరి భంగపడేలా సెంటిమెంట్తోనే దెబ్బ కొట్టాలనుకున్నాను. నాతో మంగళసూత్రాన్ని మెల్లో వేయించుకోవాలనుకున్నా. తాళే తెగుతుందనగానే భయపడిపోయింది. అందుకే తనకు తానే మంగళసూత్రాన్ని వేసుకుంది. పెద్ద బాబు గారు, మీరు మామూలు కారు. ఎన్ని తెలివితేటలున్నాయో నా శ్రీవారికి. నాకెంత సంతోషంగా ఉందో తెలుసా? జాతరలో డప్పు కొడతా ఉంటే ఎట్ట ఎగురుతారో అట్ట ఎగరాలనిపిస్తుంది. డప్పేంటి, ఎగరడం ఏంటి? నాకర్థం కాలేదు. అయ్యో, మీ కట్ట చెప్తే ఎట్ట అర్థమవుతుంది? సూచించమంటారా? దట్స్ బెటర్. అమ్మో, ఇంత సంతోషంగా నేను ఎప్పుడు లేను పెద్దబాబు గారు. అమ్మగారి ముందు ఏ అనర్థం సృష్టిస్తుందో అనుకున్నాను, కానీ ఆ రాక్షసికి మీరు పెళ్లిలో తాళి కట్టలేదు, నల్ల పూసిన తంతులోనూ పుస్తల తాడు వేయలేదు. ఇంకదే ఏదో ఊహించుకుని బతకాలంతే. దాని పీడ పోయిందనుకోండి. రాక్షసి ఇంట్లో నుంచి వెళ్తేనే తన పీడ పూర్తిగా తొలగిపోయినట్టు పార్వతి. ముందైతే ఈ ఇంటికి పెద్ద కోడలుగా మెడలో నలపూసల తాడు వేసుకోవాలి కదా. అదెట్టా సాధ్యమవుతుంది పెద్దబాబు గారు? సాధ్యమవుతుంది. నేను నీ మెడలోనే పుస్తల తాడు వేస్తానని అప్పుడే చెప్పాను కదా పార్వతి. అమ్మగారు లేరు, గౌరీ పూజ కూడా చేయలేదు. ఎవరూ లేకుండా ఏమీ చేయకుండా ఈ కార్యం ఎట్టా చేస్తా? నువ్వు ఇంకేమన్నా చెప్పాలా? ఇంకేమన్నా అబద్ధం చెప్పాలనుకుంటే చెప్పేయి. నేను చూడాలనుకుంటున్నాను నన్ను మోసం చేయడానికి నువ్వు ఎంత నీచానికి దిగజారగలవు అని. ఎందుకు ఆలియా, ఎందుకు నువ్వు ఇలా చేసావు? నీకు తెలుసు కదా నానమ్మ తర్వాత నీ ఒక్కదానిని కదా నేను పూర్తిగా నమ్మేది. ఏమన్నావు నువ్వు? ఈ మధ్య అన్నిటినీ మర్చిపోతున్నావా? అది చాలు. వాటిలో ఉన్న శక్తి విషయాన్ని గ్రహించి మనకు వివరిస్తాయి. ఎవరు ఆ దండ విప్పొద్దు, గది తలుపులు తెరవద్దు.
నిజం తెలిసినప్పుడే నా ఆలోచనలో నువ్వు చచ్చిపోయావు. అబ్బా ప్లీజ్ కొంచెం తినండి ప్లీజ్. భీమారావు గారు మీరా? ఇగో మీరా కాదు సక్కుబాయ్. అవును, మీ పనామే లేచిపోయిందని చెప్పి కంప్లైంట్ ఇచ్చినావు కదా. రేయ్, ఆయన కంప్లైంట్ ఇచ్చింది లేచిపోయిందని కాదు, కనిపించడం లేదు అని. అట్లానా? సరే మేడం. ఇడియట్. ఆ వంట మనిషి పేరేంటన్నారు? రత్తాలు మేడం. ఏం పెద్ద మంచి, నీ వంట మంచిని కూడా మేడం అని పిలుస్తావా? రేయ్ హాఫ్ బ్రెయిన్,